চল চল থাকো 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 কমবে না এখন আসলে ঠিক আছে মানে ধর এখানে এখানে এইভাবে দেখা যায় আমাকে চোখে জল ঢুকছে জল নিয়ে আসি একটু মরা জল দিব তুমি আসি তো ভালোবাসে ভালো ঢুকে যাবে ঠিক আছিস বসে থাক কাবু কাবু শ্বাস নিতে পারতিস তো আরে হ্যাঁ রে ভালা ভাই মরিস না রে মরলে ইন্টারন্যাশনাল কেস হয়ে যাবে আরে পৌঁছ তো কেন বসতে দে রেস্ট করতে দে বসতে দে এমনি ডাক্তার ঠান্ডা লাগবে না ওকে আচ্ছা বাড়িতে ওটা ফোন আসছে না ফোন হা খাওয়াইছে মুতলে নেশা কমবে ভাই চুপ ভাই নাই মুতাও পাই নাই गाइस करे दिल बेकरार कैसा लोग देख सकते हो ये जो है बीपी खाइले एमोनी है ए मामा सो जा रास्ता कोई नीचे भाड़ार मुख उल्टा গেছে ও আচ্ছা মুখটা দেখাও बस সুই चली की তোর নাম কি मामा सुनंद सरकार क्या किया कुछ नहीं पिया भाई वो बोतल कहाँ पे था बाहर बोतल दिखा दूं की कुछ नहीं था मैं वीडियो दिखा किया क्या बस स्वागली आया मत he smoking এই সিগারেটটা स्मोकिंग सिगरेट जस्ट नाउ চুলের দাম আছে এখানে অনেক জল ফলাইছে